గాజువాక 66వ వార్డును విశాఖ నగరంలో ఆదర్శ వార్డుగా తీర్చిదిద్దుతానని జీబీఎంసీ 66వ వార్డు తెలుగుదేశం పార్టీ అభ్యర్థి మహమ్మద్ రఫీ అన్నారు. గాజువాక మార్కెట్ ఏరియా అజమాబాద్ ప్రచారంలో భాగంగా టీడీపీ అభ్యర్థి మహమ్మద్ రఫీతో మా ఏపీ లోకల్ టీవీ ప్రతినిధి జేవికితో ఫేస్ టు ఫేస్. గ్రేటర్ విశాఖపట్నం మున్సిపల్ కార్పొరేషన్ 66వ వార్డు టీడీపీ అభ్యర్థిగా పోటీ చేస్తున్న మహమ్మద్ రఫీ గారి దగ్గరలో ఎన్నికల ప్రచారంలో వార్డు పరిధిలో ఉన్న ఎన్నికల ప్రచారం ఏ విధంగా జరుగుతుందో అడిగి తెలుసుకుందాం. नमस्ते रफी गार अगर प्रस्तुत वातावरण में अगर प्रभुत्व पालन चूसी प्रचार कदा पब्लिक ने यह विधा ओटल अड़ी तेज मैं प्रजल ने अरवे आरो प्रजल प्रभुत्व व्यतिरेक विधान वैसीपी प्रभुत्म जगनमोहन रेड्डी गारु कुट्र मुख्य राष्ट्रीय तंगलो दोक्कालने आलोचना आयन को राष्ट्र प्रजा प्रजल गुरी अभिवृद्धि कहींसम राष्ट्र अभिवृद्धि गुरी आलोचने व्यक्ति आये चुस्ना नित्यावसर धरल उपलब्ध पुपल कंदप बिह्य अलागे मंच नूने दूसरों पेट्रोल डीजल धरल अलागे व्या धरल तरवा चुस्ना मन सिमेंट ऐरन इतना मुख्य इतना इद्धा पेदवा अट्ठे विधाने प्रभुत्म मुख्य जगनमोहन रेड्डी गारु चुस्ना विधान प्रजल पट इंटर विधि लेकिन पेदवाड़ गई आलोचन लेकिन मल्ल जीवीएमसी पालक वर्ग वैसी वस्ते हाउस टैक्स रेडी उ 50% हाउस टैक्स रेडी मैं ओटे चुप्तना वार्ड प्रजल की आलोचन का दिन गुरी राइट संक्षेम कार्यक्रम सेड़दान पेटना प्रभुत्म वैसी प्रभुत् प्रजल की चुप्तना प्रजल्लो अवगाहन वक्का मतलब दोचे प्रजल्ला प्रजल गमन फैक्टरी ले आंध्र राष्ट्र में उन्ना फैक्टरी प्रईवेट परम विशाख स्टील प्लांट आंध्र हक अट्ठे फैक्टरी प्रईवेट परम प्रयत्न तपकड़ा जगनमोहन रेड्डी प्रभुत् जीवीएमसी एलक्षन तपद पालक वर्ग स्थान मेमे कईसम तेलुगुदेश पार्टी अभ्यर्थी एक्कना सर प्रजल नीराजन पड़ता अटे प्रभुत् चूस्ते अटे अम्म अन्नी प्रभुत् पधका अटे अम्मवारी दी पिंजन दी रेषन कार्ड दी मन इंटर स्थल दी अन्नी हामील नेरवे जगनमोहन रेडी ढी को एंतर करक्ट पब्लिक पब्लिक अंत मे वार्ड प्रजाक हामी अम्मड़ी चाला रखा मैं अन्ना कैटीन मुझे मुझेवेशो जुलान स्कीम मुझेवेशन डबूल इपू अलगे निरुद्योग सेल्फ एंप्लॉयमेंट स्कीम बीसी कॉर्पोरेशन माइनॉरिटी फाइनेंस कॉर्पोरेशन द्वारा लोन अवी रद्दू एवरक फला अलावरना इंट यजमा मरणिस्ते आ रोज गौरवनी जातीय तेलुगुदेश पार्टी अध्यक्ष माजी मुख्यमंत्री नारा चंद्रबाबु नायडु गारु इन गाजुवाक सांसद पल्ला श्रीनिवास गारु नायकत्वंलो की आ रोज इंटी यजमा चलते स्कीम कक्ष रूपये इच्छेवार पेड़ अलगे माइनॉरिटी फाइनेंस कॉर्पोरेशन द्वारा लक्ष रूपये सब्सिडी लोन वे अलगे मस्जिद निर्माणा की पाति वेल ना ईट रूपये इच्छी प्रभुत्मे केवल तेलुगुदेश पार्टी अट्ठादेश पार्टी संक्षेम कार्यक्रम रेषन कार्डल रेषन कार्ड एंतम को रेषन चाल मंदिर आ रोज गत प्रभुत् रेषन कार्ड ये कार्ड एटन कार्ड रेषन कार्ड लिदारेद रक्षण सायर इतना सूचार कूलील की डबूल वाणि समुदाय चार इन 66वें वार्ड पैध मैक्सीम मुस्लिम मैनारटी साजिक वर्ग साजिक वर्ग వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అపతి ఇండిపెండెంట్ పార్టీ గాని మీరే పోటి చేస్తున్నారు. సో రతికి మీ వాడి ప్రజలు ఓటు ఎందుకు? గతంలో నేను చేసిన పలు అభివృద్ధి కార్యక్రమాలు ఉన్నాయండి. ఈ వార్డులోని కైలాస నగర ప్రాంతంలో 2 కోట్ల రూపాయల విలువైన ప్రభుత్వ భూమిని కాపాడి ఆ రోజు అక్కడ కంప్యూటర్ కట్టించడం జరిగింది. అలాగే ముస్లింలకు మసీద్ స్థలం ఉంటే 12 లక్షల రూపాయలతోని ముస్లిం మహిళా కంప్యూటర్ కట్టించడం జరిగింది. దాంతోపాటు గాజువాక ప్రాంతంలోని ఎక్కడ కూడా స్లాబ్ కాంప్లెక్స్ రిలీజ్ కాదు సార్. 2007 నేను ఎన్నికైన తర్వాత మొట్టమొదటిసారిగా స్లాబ్ కాంప్లెక్స్ కట్టించాం మనమే కట్టించాం. ఈరోజు స్వచ్ఛ భారత్ ద్వారా వస్తున్నాయి కానీ ఆ టైంలో లేవు. అలాగే
అలాగే బీటీ రోడ్లు వేయించాం, ఎప్పటి నుండో పరిష్కారం కానీ రోడ్లు వేయించాం, దాంతో పాటు మంచినీరు బోర్లు వేయించాం 7. అలాగే ఈ వాటర్ వాటర్ సమస్య ఎక్కువ ఉండేది, పుష్కలంగా ఈరోజు మంచినీరు తాగుతున్నారు ప్రజలందరూ కూడా. వాటర్ డయాల పైప్ లైన్స్ అన్ని పెంచి మంచినీరు అందిస్తున్నాం, పేదలకి రేషన్ కార్డులు ఇచ్చాం. అలాగే 150 ఫంక్షన్ ఉండే, ఈరోజు 2200 మందికి ఫంక్షన్ ఇస్తున్నాం. అది మా తెలుగుదేశం పార్టీ హయాంలోనే అవన్నీ జరిగాయి. అలాగే హైమాక్స్ రైట్ చేసాం. అలాగే వాటర్ ఇంకా రాబోయే రోజుల్లో ప్రజలందరూ నన్ను మంచి మెజార్టీతో గెలిపించాలని చెప్పి మేము మిమ్మల్ని అందరూ ప్రార్థిస్తున్నాం. అలాగే ఈ వార్డులో గెలిపిస్తే నేను చేపట్టబోయే కార్యక్రమాలు, ముందుగా వార్డులోని మొత్తం సిసి కెమెరాలు పెట్టిస్తాం. వార్డులో నిఘాపరంగా ఉండాలి కాబట్టి వార్డు అంతా కూడా సిసి కెమెరాలు పెట్టిస్తాం. దాంతోపాటు ఈ వార్డులో చిల్డ్రన్ పార్క్ ఒకటి కట్టిస్తాం. దాంతోపాటు అర్బన్ హెల్త్ సెంటర్, 5 పడకల ఆసుపత్రి, పాత మున్సిపల్ ఆఫీస్లో ఏ హాస్పిటల్ ఉందో అక్కడ పగలపూట డాక్టర్ ఉంటారు. అర్బన్ హెల్త్ సెంటర్ తెలుగుదేశం పార్టీ మేమే తీసుకొచ్చాం. ఆ అర్బన్ హెల్త్ సెంటర్ని 5 పడకల ఆసుపత్రి చేస్తాం, ఎందుకంటే రాత్రి పగలు డాక్టర్ ఉంటారు, అందుబాటులో ఉంటారు వార్డులో, అందుకని దాన్ని ఆసుపత్రి చేస్తాం. దాంతోపాటు ఈ వార్డులో కళ్యాణ మండపం కడతాం. అలాగే ఈ పెద్ద గడ్డలు ఏవైతే ఉన్నాయో అవన్నీ కూడా ఆధునీకరణ చేస్తాం. సిసి వాల్స్, సిసి ఫ్రంట్స్, సిసి బాటం కాంక్రీట్ వేసి పెద్ద గడ్డలన్నీ కట్టిస్తాం. అలాగే ఇక్కడ మార్కెట్ ప్రాంతంలో కంచి రోడ్డు విస్తరణ చేస్తాం. కంచి రోడ్డు చాలా ఇబ్బందికరంగా వాతావరణం ఉంది, ఆల్రెడీ కొట్టేస్తా ఉంది, 80 అడుగులు చేశాము, ఆ రోడ్డు మొత్తం వేస్తాం. ఏవైతే పెండింగ్లోనే సమస్యలు ఉన్నాయో అవన్నీ పూర్తి చేస్తాం. అర్హులైన పేదలందరికీ కూడా ఇల్లులు ఇస్తాం, ఇల్లులు కంపల్సరీగా ఇస్తాం. తెలుగుదేశం పార్టీ హయాంలో చాలా మందికి ఇల్లులు ఇచ్చాం. ఇప్పుడు ప్రభుత్వం మేము కట్టించిన ఇల్లులు కూడా ఇవ్వకుండా ద్వంద్వ వైఖరి అవలంబిస్తుంది. అటువంటి వారందరికి కూడా, పేదవారందరికి కూడా ఇల్లులు ఇస్తాము. అలాగే అర్హులైన వారందరికీ రేషన్ కార్డులు ఇస్తాం. ఈరోజు రద్దని రేషన్ కార్డులను ఇస్తాం, దాంతోపాటు పేదలకు పింఛన్లు ఇస్తాం. అలాగే ఈ వార్డులని ఎక్కడైతే హైమాక్స్ లైట్లు కానీ, ఇంకా లైటింగ్ పరంగా కానీ, ఇంకా రోడ్లు కానీ, డ్రైనేజీ పరంగా కానీ ఎటువంటి మౌలిక సదుపాయాలు లేని ఈ వార్డులు అయితే అన్ని సమస్యలు కరెక్ట్గా ఉన్నాయి. సమస్యలు ఏమి లేవు, అన్ని అభివృద్ధి జరిగాయి కాబట్టి రాబోయే రోజుల్లో వార్డుని ఇంకా అభివృద్ధి చేసి జీవీఎంసీలోనే 66 వార్డు అంటే గ్రేటర్లోనే ఒక మోడల్ వార్డుగా తీర్చిద్దామని చెప్పి తెలియజేస్తాం. విశాఖపట్నంలోనే 66 వార్డుని మోడల్ వార్డుగా, ఆదర్శ వార్డుగా తీర్చిదిద్దడానికి ఈ వార్డు ప్రజలకి అన్ని రకాల సంక్షేమ పథకాలతో పాటు అభివృద్ధి కార్యక్రమాలు కూడా మనం చేయడానికి కృషి చేస్తాను. ఈసారి సైకిల్ గుర్తుపై ఓటేసి తనను గెలిపించాలని రఫీ గారు అంటున్నారు. సరే, ఈసారి వార్డు ప్రజలందరూ రఫీ గారిని అత్యధిక మెజార్టీతో గెలిపించాలని కోరుకుంటూ తెలుగుదేశ కార్యకర్తలారా.